ป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับรัฐบาลไทยเนาะพี่น้องเนาะ ของงวดวันที่ 1 ธันวาคมเนาะ 2568 เนาะครับเนาะ กะมาเบิ่งนำกันเนาะพี่น้องเนาะ ว่าสิได้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับแนวทางเนาะ รัฐบาลไทยเนาะพี่น้องเนาะ งวดวันที่ 1 เด้อครับเด้อ นี่กะบ่ได้ลงแนวทางมาหลายมื้อเลยเนาะพี่น้องเนาะ บ่สบายนำ แล้วกะไปบ่มีเวลานำเนาะพี่น้องเนาะ กะมาเบิ่งนำกันเนาะ สำหรับรัฐบาลเนาะ งวดวันที่ 1 ธันวา 68 เนาะครับเนาะ นี่ สำหรับรัฐบาลไทยเด้อพี่น้องเด้อ นี่ บ่าวเขียนหนังสือบ่งามเด้อพี่น้องเด้อ สำหรับเขียนคำนี้นี่เขียนบ่งามเนาะพี่น้อง รัฐบาลไทยเนาะ งวดวันที่ 1 ธันวา 68 เด้อครับเด้อ นี่ กะมาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง สำหรับแนวทางนะครับเด้อ นี่ สำหรับเด่นเนาะพี่น้อง สำหรับตัวเด่นเด้อพี่น้องเด้อ นี่บ่าวให้เด่นไปที่ 9 กับ 0 เด้อพี่น้องเด้อ ขออภัยเนาะ เด่น ให้เด่น 6 กับ 7 เด้อพี่น้อง นี่เด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ ให้เด่น 6 กับ 7 เนาะ สำหรับรัฐบาลไทย 68 เนาะครับเนาะ นี่ เด่น 6 กับ 7 กะมาเบิ่งชุดสามตัวนำกันเนาะพี่น้อง 669 669 689 789 นี่คือชุดสามตัวเนาะพี่น้องเนาะ บัดกะมาเบิ่งชุดสองตัวนำกันเนาะพี่น้อง บ่าวกะสิให้แค่หกคู่เด้อพี่น้องเด้อ 78 79 70 นี่กะให้แค่ส่ำนี้เนาะพี่น้องเนาะ นี่ สำหรับรัฐบาลไทยงวดวันที่ 1 ธันวา 68 เนาะพี่น้องเนาะ นี่ บ่าวกะให้แค่ส่ำนี้เด้อพี่น้องเด้อ นี่ สำหรับเด่นเนาะ ให้เด่นไปที่ 6 ลางเทื่อที่บ่าวอาจสิเจาะบ่เข้าก็ได้เนาะพี่น้องเนาะ สายรูดสายวิ่งกะอย่าลืมไปรูดไปวิ่งเอาเนาะครับเนาะ สำหรับคลิปนี้เนาะ กะฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้กะสวัสดีครับ